Khulumkha Swrangchati Kokborok koktwmao, tini koktwmarok wngkha. Citizenship Amendment Bill twi North East Bharat ha gwnangwi tungphlai tongma jorao Tripura haphangni kwthajak dol IPFT ni montri Mebar Kumar Jamatia Citizenship Amendment Bill Rajya Sabha o pass khlaiya twi Delhi o thangwi Swarashtra Montri bai malaikha. Bharat haphang Citizenship Amendment Bill pass khaimano kitingwi Jirania bwkhakse Madhab Bari o choba khainairokni sakao guli kokjakha. Bubagra Bir Bikram Kishore Manikya ni mangthango guli kokjakha, sogwi rwjakha phalnokrok. Hasteni police haphang o salo Citizenship Amendment Bill pass no kebengwi choba khainairokni sakao choprokha. Bharat hani Citizenship Amendment Bill haste haphangni bwkhaktwi puila o mungsa saklaimung tei chubachu rwjakliya. Phiya haste o tabukni bubagra Pradyot Kishore Manikya deranairokni bagwi derajakno supungna rwgwi rangni chubachu rwkha. Bini naharmungno wngkha lukurokni bagwi kisaswk khainani. Mungsa thwngkwrwng dolni bwkhaktwiya hasteni lukurokni bagwi bubagra bosongni thwi bubagra Pradyot Kishore Manikyani sago choromwi tongma nukjakha lukurokno chubachuni bisingtwi. Bharat haphangni Citizenship Amendment Bill Rajya Sabha o pass wngyana twi Khumulwngo kaisa luku kuthumung panda khwlaijakha. O luku kuthumung panda o mungsa thwngkwrwngni luku kuthumung pandaya haini bagwino hasteni tabukni haphango tongnai montri Delhi o thangwi Swarashtra Montri bai malai kok sakha. Tangsalo bubagra Birikhung Kholao yakung berai saichung sak kaisa malai thani Swrangchati koktwma channel ni bisingtwi sakha. Belai khe kaham wngkha, belai positive. Chwng kwbangma chini minister tei chini MP rok malaikha. Hwnkhe chwng jotono unitedly chwng joto chini North East ni minister tei Chief Minister tei Deputy CM haikhe chwng kwbangma prai chwng 16 jon hai tongo. Chwng kwbangma leader bai malaikha. Miya phoro chwng Rajnath Singh malai phoro Home Minister bo sao, "I will respect the sentiment of the North East people. Therefore, I will consider the issue." Haino chwngno bo kok rwkha. Tini khe haino hai borok tini sario borok katok lai phini tei waisa. Hwnkhe ang jora kwrwi ma phaikha. Hwnkhe belai kheno tongthogo. Chini je chini effort, je chwng samung khlaimani, abo success wngkha. Chwng bibinno borok 12ta bill ni bisingo charta drop khaikha, ar kaisa nini CAB bill bahaino, Citizenship Amendment Bill bahaino drop khaijakha. Obo hai khe chwng khnakha. In case jodi se borok bill tisa phano, chwng kwbangma MP rok malaikha, borok o protibad khainai, borok kunu pass khaima glak, obo khe chini kaisa plus point. In case bill tisa phano, borok kunu dino pass khaina bagwi borok sujuk rwglak. Borok khlai kwbangma MP saka, nini Shiv Sena ni saka, JDU ni saka, ni TRS, tei nini Biju Janata Dal, kwbangma chwng MP malaikha, tei independent MP malaikha. Kunu dino borok pass khlai maya, pass consensus kunu wng maya, obo hai khe chwngno kwbangma MP chwngno sai khna rwkha. Tai Rajnath Singh bo saka de, "Don't worry," bo chwngno sai hai saka bo, "Ghabraiye mat," hai bo chwngno sai khna rwkha, kunu ta uanadi, obo kunu dino chwng nervous, mane consult khaiya sak, North East ni leader bai kok salaiya sak, chwng obono pass. Bharat haphangni Citizenship Amendment Bill Rajya Sabha o pass khlaiya twi kok salaijakha, tumung kok rwmani narwkya hwnkhe North East hasteni motharok chobao phano thangwi mano. Tang sal 4 salmari o Tripura o chengwi rwjakha Sorok Surokkha Saptaho 2019. O salo Bubagra Khor Astabal Thwngkhala o panda chengthani manjakha Montri Okra Biplab Kumar Deb, Rwkamung Montri Prosenjit Singho Rai, Tripura Rwkamung Bedekni Achukphang Alik Majumdar, Tripura Police Kerong Raida Bwkhakni Inspector General Rajiv Singho no khobwi kubunrok. Kwkhwrang bana tisawi montri okrano khobwi kubun nograirok lahar nai mwthang awaimung malkhung chengwi rwkha. Paithago chwrai khonairokni logi juda juda palini balloon yakarwi chengmani panda mosonwi rwkha. Phainai salsini juda juda amchaio o malkhung lahar nai mwthang awai khlainai. এই সম্প্রদায়ের সেই সচেতনতা স্লোগান, একটা আনন্দঘন মুহূর্ত। সেই মুহূর্তে ইতিমধ্যেই সূচিত প্রদীপ। আজকের এই পবিত্র দিন সার্থক হোক 30তম সড়ক সুরক্ষা সপ্তাহ উদযাপন কর্মসূচি। আসুন। কার্যক্রম 7 দিন যাবৎ রাজ্যব্যাপী চলবে, কিন্তু এই কার্যক্রমের সার্থকতা তখনই আসবে যখন আমরা নিজের বাড়ির, নিজের পরিবারের মধ্যে জাগরূকতা আনবো। নিজের পরিবারের মধ্যে জাগরূকতা আনতে হবে। যে হেলমেট ছাড়া আমরা চলবো না, রোড সেফটি নিয়ম কানুন মেনে চলবো এবং সর্বোপরি পরিবারের মধ্যে একে অপরকে বোঝাতে হবে যে আমাদের জীবনের মূল্য রয়েছে, তারপরে বাইকের মূল্য, তারপরে গাড়ির মূল্য, তারপরে দুনিয়াতে যা রয়েছে, তারপরে প্রথম আমার জীবনের মূল্য। আজকের এই কার্যক্রমে আমি কিছু বিষয় তুলে ধরতে চাইবো যে খুব কম সময়ের মধ্যে ট্রান্সপোর্ট ডিপার্টমেন্ট এবং প্রণজিৎ সিংহ রায়ের নেতৃত্বে রোড সেফটি যে ব্যবস্থা, সেই ব্যবস্থাকে সুদৃঢ় করার জন্য, স্বচ্ছ করার জন্য, স্পষ্টতা আনার জন্য, ট্রান্সপারেন্সি আনার জন্য অনেকগুলো ব্যবস্থা নিয়েছে, যেগুলো অনেক আগে নেওয়া উচিত ছিল। শুধু আমরা মুখে বলবো রোড সেফটির জন্য হেলমেট পরুন, আইন কানুন মেনে চলুন, তার জন্য ব্যবস্থাও করতে হয় সরকারকে। এই সরকার সেই ব্যবস্থা করেছে, আর আরো ব্যবস্থা নিচ্ছে। তো তাতেও রোড সেফটির জন্য এক অধ্যায় সৃষ্টি হবে। আর সড়ক দুর্ঘটনার তদন্ত রিপোর্ট জমা দেওয়ার জন্য জেলা স্তরে কমিটি গঠন করা হয়েছে। তার মধ্যে পূর্ত দপ্তর, আরক্ষা দপ্তর, পরিবহন দপ্তরের প্রতিনিধিরা রয়েছেন। আগরতলা শহরকে জঞ্জাটমুক্ত root system auto ব্যবস্থার বদলে মিটার অটো পরিষেবা চালুর উদ্যোগ সরকার নিয়েছে। যে মিটারের মাধ্যমে আমরা দেখেছি বিভিন্ন মেট্রোপলিটন সিটিগুলিতে আমরা মিটারের মাধ্যমে অটো চলাচল করতে দেখি, কিন্তু ত্রিপুরার মধ্যে সেটা নেই। এক তো মিটারের মধ্যে চলাচল করলে যাত্রীদেরকে কিচকিচ করতে হবে না, নির্ধারিত কোথায় যাব, কতটা পর্যন্ত কত টাকা, কাউকে জিজ্ঞাসা করতে হবে না, আর যাত্রীর সঙ্গে ড্রাইভারেরও কোনো কিচকিচ হবে না। অনেকে বলেন, আমরা দেখি বিভিন্ন সময়ে যে সরকার এই সড়ক সুরক্ষা সপ্তাহ, এই সচেতনতা শিবির, বিভিন্ন রকম প্রোগ্রামের মাধ্যমে আমরা উদযাপন করি, কিন্তু তারপরেও কেন অ্যাক্সিডেন্ট কমছে না, দিনকে দিন বৃদ্ধি পাচ্ছে? রাজ্যে প্রায় 5 লক্ষ যানবাহন, মানুষ 37 লক্ষ, অ্যাভারেজ সাতের উপরে, প্রতি সাতজনের কিছু অংশ বেশি, প্রত্যেকের পেছনে একটি ছোট বড় কোনো না কোনো যানবাহন আছে। কিন্তু প্রতিদিন আমাদের বিভিন্ন সতর্কতা, এটা নয় যে শুধুমাত্র বৎসরের একটা সপ্তাহব্যাপী আমরা এই সড়ক সুরক্ষা সপ্তাহ পালন করছি। প্রতি মুহূর্তে আমরা চেষ্টা করছি, আমাদের সরকার, আমরা সরকারে বসার পর থেকে প্রত্যেকটি মুহূর্তে কোথায় যাতে মানুষের এই দুর্ঘটনা না যার জীবন যেতে হয়, না তাদের পঙ্গু হয়ে বাড়িতে থাকতে হয়, পরিবার যাতে ধ্বংসের মুখে না যেতে হয়, তার জন্য আমরা প্রথমেই বসেই আমরা ঠিক করেছি। আমরা দেখেছি যে অটোগুলোতে মাননীয় হাইকোর্টের রায়ে যেখানে তিনের বেশি যাতে যাত্রী বহন না করতে পারে, তার জন্য আমরা ব্যবস্থা নেওয়ার চেষ্টা করেছি। আমরা জানি যে সবটা এখনো সম্পূর্ণ হয়নি, আমাদের কাজ চলছে। এছাড়াও বিভিন্নভাবে সরকার, বিভিন্নভাবে এই দপ্তর, আমরা চেষ্টা করছি বিভিন্ন ই-রিক্সা থেকে শুরু করে আমরা সেগুলো লাইসেন্স আওতায় আনার চেষ্টা করছি। কেন রেজিস্ট্রেশন করার চেষ্টা করছি? কারণ যাতে তারা ট্রাফিক আইন মেনে চলতে পারে এবং তাদের যথারীতি আইন ভঙ্গ করে তাদের উপরে আইন প্রয়োগ করা যেতে পারে। গতকাল রাত্রেবেলা পুরনো মোটর স্ট্যান্ডে এক 50 বর্ষীয় মহিলা, যিনি গাড়ি চাপা পড়ে মারা গেছেন, অতীব দুঃখের সঙ্গে বলছি, এটা আমরা সত্যি এটা মর্মাহত যে আজকের এই দিনে, এই সময় যখন আমরা করছি এই দিবস, তারই কিছু কয়েক ঘন্টা মুহূর্তে আগে এই ঘটনা। কিন্তু দুর্ভাগ্যবশত আমি যতটুকু খবর নিয়ে জেনেছি, গাড়ির পেছনের চাকায় মহিলা চাপা পড়েছেন এবং এটাও শুনেছি মহিলা নাকি অসুস্থ, কোথাও ডাক্তার দেখাবেন, সেখানে উনি কানে মোবাইল লাগিয়ে উনি চলছিলেন, রাস্তা পাস করছিলেন এবং সেখানে এই দুর্ঘটনা পতিত হয়। যে চলে যায় তার জন্য দুঃখ সবারই থাকবে, কিন্তু এটাও ঠিক, এই জায়গায় আমার বলার উদ্দেশ্য হচ্ছে যে সমস্ত পথচারী থেকে শুরু করে Kanchanpur bwkhakste Shanti Bazar amchaio Reserve Forest o buphang tanwi tongthai swnamano twi tatal kok awai khaimano rosana rwgwi yapri nakha Tipra Chakma Student Association. Bolong manwi manthai soktai kerong rwgwi hapang bai bata rwjak hukbar khainairokni baksa thaino hokna thangwi amchaini borokrok bai kasujakha. O patimano twi thanao lagati kok sichajakha. Patimano kitingwino tatal koktum kokthumni bisingtwi rwjakha. Abono rwgwino Agartala Press Club o kaisa koktwma thumnani kuthumung khwlaiwi kubui kokthum bwlai phunukjakha. O koktwma thumnani kuthummungo phai manjakha Mothani achukphang Isaac Chakma, tangphang kwra Sadhan Chakma, Mothani tangphang Somik Chakma, Hiramoy Chakmano khobwi kubunrok. O patimano twi Mothani bwkhaktwi saklaijakha. संदन पत्रिका में देखा और दैनिक संवाद में भी देखा और north east today में। न्यूज़ में क्या था? न्यूज़ में था, वहाँ पर जो एक फॉरेस्ट एरिया था। कहाँ पर? गांव पे। कहाँ पर? कांचनपुर, कांचनपुर में। और वो फॉरेस्ट एरिया में कांचनपुर की जो ग्रामवासी है, उन लोगों को पट्टा दिया गया है, लेकिन और दूसरे गांव के लोग उसको देने में राजी नहीं है। तो इस बात के लेकर दोनों गांव के लोग आपस में झगड़ा हो गया। तो वो बात गलत न्यूज़ छाप दिया। वो अरुणाचल से आए हुए चकमा लोगों को वहाँ पर बैठाई दिया जा रहा है और ऐसी गलत न्यूज़ दिया। और उसके ओरिजिनल न्यूज़ क्या था? हैं? ओरिजिनल जो न्यूज़ वो क्या था? ओरिजिनल वो था, वो एक्चुअली पट्टा होल्डर की जगह है। वहाँ पर एसडीएम सर जाके पट्टा दिया था और उन लोग उसको अपने एग्रीकल्चर में बागान करने के लिए वो गार्डन में काम कर रहा था वहाँ पर। तो बाद में कुछ लोग, शायद मुझे पता नहीं है, हम लोग त्रिपुरा में अच्छी से पहाड़ी बंगाली जी रहे थे, जिंदगी जी रहे थे, शायद उसको विभेद करने के लिए कुछ पॉलिटिकल इशू बनाकर कुछ लोग ये गलत न्यूज़ छाप रहा है। अभी आप लोग क्या जा रहे हो? आप लोग, मैं ये क्लैरिफाई देना चाहता हूँ कि जो पहले 3 दिन पहले जो न्यूज़ छपा हुआ है, बिल्कुल वो गलत है। आप सच तो शायद सच होता तो प्रशासन है ना, पुलिस द्वारा तो इंक्वायरी करके तो वो 400 फैमिली को तो कब मिला होता। और 4-5 महीने पहले तो धोलाई डिस्ट्रिक्ट में भी बोला था, बांग्लादेश से चकमा घुसा है, वो भी झूठ था। हम लोग इसीलिए नाराज थे, लेकिन गवर्नमेंट क्या कर रहा है? इंक्वायरी करो भाई अच्छी से, इंक्वायरी करके पूरा प्रूफ निकाल के बोलो। तो शायद मैं रिपोर्टर भाई को भी, सब लोगों को भी रिक्वेस्ट करता हूँ कि ये जब तक हमारे पास फुल एविडेंस नहीं है, तो किसी आदमी ने भी जो न्यूज़ देगा, उनको मत छाप देना। फुल एविडेंस लेकर आएगा तो उनको छाप देना चाहिए। ये त्रिपुरा चकमा स्टूडेंट्स एसोसिएशन का तरफ से सबको रिक्वेस्ट है। Phiya jesa phano wngthun kisale kisale chaya tongnai, aboni bagwino koktwma thumnani kuthumung khlainani nangkha Chakma Student Association. BJP IPFT haphang phaimani yagulo Tripura o samung sitra tangjakmani erkha. Salbrumno hasteni kwrwngsaya kwrwngsao bwrwino twi samung sitra tangjakha. Borokrok butharjakmani patiwi tongo hwnwi uansuklaio sosor borokrok. Obo hai patimano twi khorang sokromkha kebengnai bodol CPIM. Dolni Tripura hasteni tangphang kwcham montri Pabitra Kol sakha, obo hai nugwi tabukno haphangno kwrak khe mukhurbiya hwnkhe phainai salo teibo kirimasingcha goron nanai. এটা কিছুদিন আগে আমি একটা পুলিশের যে রিপোর্ট দেখলাম আর কি, সেই রিপোর্টে বলা হয়েছে প্রতিদিন গড়ে ক্রাইম প্রায় 14 জন হচ্ছে, তাতে মূলত খুন, ধর্ষণ, অ্যাক্সিডেন্ট আর মারামারির ঘটনা তো আছেই। তো সেটা তো আর ক্রাইমে ধরা হয় না, ধরা হয় যেটা খুন হয়, ফলে এটা সরকারি তথ্য যখন এভাবে আসছে, সরকারি তথ্যের বাইরে এরকম প্রচুর ঘটনা ঘটছে, যে ঘটনাগুলো পুলিশ রেকর্ড এখন করে না। পুলিশের থানাগুলির প্রতি নির্দেশ আছে যে গতকালকে তিনটা খুন, তার বডি পাওয়া গেল। ফলে সেদিক থেকে প্রচণ্ডভাবে যে রাজ্যের মধ্যে আইন শৃঙ্খলা পরিস্থিতি একেবারে খারাপ হয়ে গেছে। আমরা যারা শহরে থাকি, আগরতলা শহর আগে 9টা 10টা পর্যন্ত গম গম করতো, এখন 8টার পরে শহরে কোনো লোক দেখা যায় না। গ্রামাঞ্চলের বাজারে সন্ধ্যা 6টার পরে লোক থাকে না। তাতে মিন করে যে মানুষ তার সেখানে অসুবিধা ফিল করছে চলাফেরা করার জন্য। এটা তো মুখ্যমন্ত্রীর ব্যাপার। আমাদের রাজ্যে এমন কোনো পরিস্থিতি নেই যে 18টা গাড়ি নিয়ে চলতে হবে কোনো মন্ত্রীকে। মুখ্যমন্ত্রী হোক আর যাই হোক, আমরা তো ধরো, আমার 50 বছরের রাজনৈতিক জীবন, শচীন সিংকে মুখ্যমন্ত্রী দেখেছি, সুকুমার সেনকে দেখেছি, তারপরে তো সবাইকে দেখেছি। আমাদের মুখ্যমন্ত্রী মানিক সরকার 25 বছর ছিলেন, ওনার তো সঙ্গে সামনে পেছনে দুটো গাড়ি আর একটা সিকিউরিটির গাড়ি, এর বাইরে তো ছিল না কোনোদিন। তাহলে এতে বোঝা যায় মুখ্যমন্ত্রী খুব আতঙ্কিত, তিনি জনগণের কাছে যেতে ভয় পায়। এখন তো নাকি আম দরবার বন্ধ করে দিয়েছে, বেকাররা আর কেউ যায় না, গিয়ে লাভ হবে না এই মুখ্যমন্ত্রীর কাছে। ফলে সেদিক থেকে দাঁড়ায় তিনি আতঙ্কিত। যে কোনো জায়গায় মানুষের জবাব দিতে হবে, কথা বলতে হবে, তাই পুলিশের ঘোড়া টাইপের মধ্যে থাকে। Obo hai wngwi tongmano nugwi hasteni montri okra Biplab Kumar Deb aswk uanajakna hwnwi uansugwi manya. Tumung uanajakha hwnkhe kwrak khe kebengwi bachakhamun. Hairok wngwi tongmani nugwi koktwma thumnairok kok swngkhe social bororokni bwkhak naisikna karwile mungsa phano dorop phunukliya. Montri okra Z plus category o naimwthang kwrak khe thang laisu khai tongphano social bororok phiya kiriwi sunriwino sal lairwi tongo. Bwrwirok tamo sakha Tripura naimwthang naiknwino twiwi waisa khwnai nailaiwano. আমি কলোয়ার দিকে আছি, বুঝলেন না? ডাকতে আছে জনার্দন কাকু, জনার্দন কাকু। ঘটনা হয়েছে, আমি সিপিএম পার্টি করি, পরিষ্কার ক্লিয়ার কাট কথা। আমি পরিষ্কার করি, এই এলাকার পার্টি ব্রাঞ্চ সেক্রেটারি দায়িত্ব। আমরা আমাদের কাজ করে, তারা গণতান্ত্রিক পদ্ধতি মানতে রাজি না। তারা আমার কাছে 1 লক্ষ টাকা দাবি করছে, কাছে 1 লক্ষ টাকা দাবি করছে, কাছে 1 লক্ষ টাকা দাবি করছে, 1 লক্ষ টাকা দাবি করছে। এটা বেশ কিছুদিন আগে এখানে আপনার তারা মন্ডলের লোকে আছে, এর মধ্যে সুমন দাস, সুমন দেব, তারপরে দিয়ে আসলে এখানে জয়শীল, তার নেতৃত্বে কাজটি হয়। যদিও এটা সিএম এর এলাকা, সিএম জানে এই এলাকার বহু মানুষ দীর্ঘদিন, কিছুদিন আগে আমাদের আরেকটা কর্মীর বাড়ির মধ্যে মহিলার বাড়ির থেকে ঢুকে গিয়া মারধর করছে, কপালে কাপড় মুখে বেঁধে আছে। সেই পরিকল্পনা আজকে আবার আমার কাছে দীর্ঘদিন ধরে দাবি করতেছে, তাদের টাকা দেওয়ার লাগে, আমি তার রাজি হয়েছি না টাকা দেওয়ার লাগে। কোন পার্টির লোক তারা? তারা বিজেপির লোক। আচ্ছা। বিজেপির লোক, খুদ চিফ মিনিস্টার এলাকার মধ্যে এই ধরনের কাজ করে। সিএম নিজে খুদ জানে এই এলাকার মধ্যে কি কি অত্যাচার হইতাছে, কিন্তু সিএম জানতে শুনো, সিএম এটা নিয়ে কোনো পদক্ষেপ নিতেছে না। এই জায়গাটার নাম কি? এটার নাম দক্ষিণ চন্দ্রপুর। আচ্ছা, আজকে কি হয়েছে? আজকে আনুমানিক 10টা আমি ভাত টাকা এসে চেয়ারে বইয়া রইছি, সুন্দরভাবে ডাকতেছে, ডাইকে এসে কইতাছে, "কাকু আছেন নি বাড়িতে?" কইসে ডাকছে, গেটের সামনে দাঁড়াইছে। রাত্রে হইয়া তো আমার মা গেছে গেট খুলতে বলে সেটা। তো দরখাস্ত লেখলে তুমি বাড়িতে আইও, তোমরা খেলা। অন্ধকারের ভিতরে কিছু লোক দাঁড়া রইছে, এখন আয় না। তো সুন্দরভাবে দাঁড়াইছে, ভাব দিও। গেটটা খোলা মাত্রই তারা, আমি এই জায়গাটার সামনে, আমার এই জায়গাটাতে দাঁড়াইছি, তারা দলবল লোক ঢুকে গেছে। ঢুকিয়া আমি, আমার মা, সবাই তো রাত্রে হয়েছে, যার যার ঘরে থাকবো। দেখে আমার এই জায়গাটা টাইনা লইয়া গেছে, এখানে নিয়ে আসে তারা। কি একটা অস্ত্র বের করছে, এটা সুমন দেবের নেতৃত্বে হয়েছে, সুমন দেব। পাশাপাশি এখানে যারা আদু টাদু, যারা জয়াশীল, তারা যারা আছে, তারা সবাই এটা লোক যুক্ত, ক্রাইম টাইম তারা সবাই যুক্ত। তারা পেছনে রয়ে গেছে, কিন্তু তারা কাজটি করছে আউটলুক দিয়ে সেটা। এইভাবে প্রত্যেকটা জায়গার মধ্যে কাজটি করতেছে। সুমন দেব কি? সুমন দেব এর বিজেপির এখানে একটা বিশেষ একটা কর্মী, সে কি দায়িত্ব আছে যেটা তারা করতে পারবো। আজ অব্দি কেউ প্রতিবাদ করে না দেখে সে সাহসটা পাইতেছে। কারা কারা মারছে? আমার মারছে, আমার মার মাথা ফাটাই লাইছে, দেখেন। নাম কি? আপনার নাম কি? আমার নাম জনার্দন আচার্য। আর আপনার মার নাম? শোভারানী আচার্য। আর কারা মারছে? আমার স্ত্রী সুনিতা যোশী আচার্য। এবং আমার কি নাম? স্ত্রীর নাম? সুনিতা যোশী আচার্য। ঠিক আছে? আমার স্ত্রীর সঙ্গে কুপ্রস্তাব দেওয়ার সে জানাছে। আমি যদি 1 লক্ষ টাকা না দিই সুমন দেব তারারে, তারে আমার এলাকা ছাড়তে হইব। তারা এই ধরনের হুমকি দিছে। কেডা, কেডা, কেডা? সুমন দেবের নেতৃত্বে আইছে। Bisi brumni hai taklai bo Agartala o songchajakha Kathak Marathon, taklai bai phil char wngna thangwi tongo. Phungni damchi o hasteni chwrai mwsa kwrwng Noborup Bhattacharya ni mwsamungni bisingtwi panda chengwi rwkha. Hor damchi jora tongnai o panda. Monjuri Mothani luajimani bisingtwi o marathon no Tripura hasteni khorok bara mwsa kwrwng manjakha. Abono karwibo Assam, Kolkata, Siliguri, Mumbai, Delhi, Benaras tei Bangladesh ni bo mwsa kwrwng phaikha hwnwi kokthumni bisingtwi sakha panda duidulnai Chinmoy Das. Kothok mwsamungno teibo phornani bagwi o marathon khlaijakha hwnwi sakha panda duidulnai Chinmoy Das. যে মেসেজটা, যে হানাহানি, যে ভ্রাতৃত্ববোধের যে অভাব, সে অভাব ত্যাগ করে যদি আমরা আমাদের সংস্কৃতির মধ্যে বিচরণ করি, সমাজের মধ্যে একটা বিরাট একটা বন্ধন সৃষ্টি হবে, সেই একটা উদ্দেশ্য নিয়ে আমরা করি। Aswk kwbangma mwsa kwrwngni mwsamung nainani bagwi Bubagra Khor Rabindra Bhavan o thangwi sogwikha mwsamung hamjaknairok. Umor chakra ajiwi maya bekereng serama jorao umor chakra chakrajwkrokno chubachuni yak phologwi rwkha Srirampur Anandabazar Noble Club. O pandao narwai okra wngwi manjakha Rabindra Debbarma tei phai manjakha mothani kasku Jugicharan Debbarma, rang twinai Krishna Kumar Debbarmano khobwi kubunrok. Ei amchaini bini rina twlangna bagwi tangsa phaina bagwi bono ringo. Ei amchaini kormochari, orthat Kokborok bai khe to sebuk. Nimai Singh Debbarma. Priya. Tiprasa Dopha Hamkrai Sebok Bodolni President Jugicharan Debbarma, obono khobwi tei baki chini member rok, chini e jaga o tongo chini senior citizens, okra chakra, e jaga o tola bo achukjak. Chini lokho uddesho no twi chini president kaham khe saka ang a jaga o thangliya. Karon tangkha jora bo kwrwi kha, onekkon bera achukjak. Bubagra Khor Agartala Umakanti Academy o Saraswati mwtaini bagwi chata bojakha rwng swrwngnairokni khorogo khok sara khlai. Haini bai rwng montri achukthai yakarna nango hwnwi mungsa mwnwi kothok natok nukjakha tangsalo. NSUI ni achukphang Somrat Kor bini logi kisa borok twiwi o salo Umakanta Academy o thangwi kha dumung phunugwi phaikha. Rwng montri Ratan Lal Nath ni achukthai yakarnani nangnai hwnwi rwngnokni phunuknai bokhorok thani deputation rwi phaikha. Kwbang kuk borokrokno salaio awai khainani bagwi o salni natok. Phiya bo o natok khaiwi bwswk kaham bwthai mankha abo bo simino sawi mannai. Phiya bini obo hai tongmung nugwi rwng swrwngnairokni buma bupharokno khobwi rwng swrwngnairokni bukhugo mwnwimung achai rwkha. আমাদের উদ্দেশ্য হলো উমাকান্ত English medium স্কুলে দেখতে পেলাম যে বিভিন্ন স্টুডেন্টের গার্জিয়ানরা বিপর্যস্ত হয়ে আছে এবং স্টুডেন্টদেরকে সরস্বতী পূজার নামে যেই চাঁদা জুলুমবাজি করা হচ্ছে, তার পরিপ্রেক্ষিতে আজকে আমরা এখানে এসেছি। এবং আমাদের কাছে এতটুকু কিছু খবর আছে যে এই স্কুলের মধ্যে চাঁদার নামে কিছু বিজেপির কিছু নামধারী, কিছু ক্যাডাররা স্কুলের থেকে চাঁদা নিয়ে এই চাঁদা বিজেপি পার্টি অফিসে যাচ্ছে। সুতরাং সেটা আমরা নিন্দনীয় জানাই এবং শিক্ষামন্ত্রী যিনি আছেন, যিনি বিভিন্ন জায়গায় গিয়ে ভাষণ দিচ্ছেন, উনি সব কিছু জেনে শুনেও, আমি বলবো, আমরা এনএসইউআইয়ের পক্ষ থেকে আমরা বলবো, উনি জেনে শুনেও এই সমস্ত কার্যকলাপগুলিতে উনি চুপ হয়ে আছেন। উনার পদত্যাগ করা উচিত। উনি অতি সত্বর যাতে পদত্যাগ করা হয়, কারণ 100 টাকা করে চাঁদা হচ্ছে, স্টুডেন্টরা, গার্জিয়ানরা আজকে বিপর্যস্ত হয়ে আছে যে তাহলে 800 স্টুডেন্ট যদি থাকে স্কুলে, তাহলে 800 ইন্টু 100, আমরা দেখতে পেলাম যে 80,000 টাকা। সরস্বতী পূজা করতে কি 80,000 টাকা লাগে? তার পরিপ্রেক্ষিতে আজকে আমরা এখানে এসেছি। আজকে আমরা এখানে প্রিন্সিপালের নিকট আমরা ডেপুটেশন দিতে এসেছি। প্রিন্সিপালকে বলবো যাতে অতি সত্বর যে চাঁদার জুলুমবাজি করা হচ্ছে সেটা কমিয়ে নির্দিষ্ট একটা চাঁদা যাতে করা হয়, সেটার জন্যই আজকে আমরা প্রিন্সিপালের নিকট ডেপুটেশন দিতে এসেছি।